こんにちは。A ウィングニュースの、リポーター、キム・ドンカンと申します。今回は、IREX2025、東京で開かれる IREX2025 に、参加する企業たちと、インタビューを行って、何を展示するのか、そしてそこで、目標とかあるのかという様々な、質問を、行おうと思います。먼저 자기소개하고 그 회사에 대한 소개를 먼저 부탁드립니다. 저는 엠플렛 대표 김지훈이라고 합니다. 저희는 프린팅과 열프레스기를 출발해 디지털 사이니지, 키오스크를 거쳐 오늘은 AI 자율주행 로봇으로 정보 전달을 더 인간 친화적으로 만들고 있습니다. 터치 중심 인터랙션의 음성 중심으로 변형하고 고정형 키오스크를 이동형 로봇으로 확장해 사람과 로봇의 자연스러운 상호작용을 구현하는 회사입니다. 今回質問を受けるのは、エンプラットの、キム・ジフンCEO で、エンプラットという会社は、ヒートプレス機とキオスク端末を開発から始まったロボット会社で、この最初からは固定された、その一定した位置に固定された、キオスク端末を、開発制作を行いましたが、今回はこのキオスク端末に、自ら動く、自律運行の技術を達成して、これを、入れて、自ら動く、ユーザーの前に、ついて、そのユーザーが、そのキオスクを使うという、技術を、作ろうとしています。이번에 그 IREX 2025에 참가하게 된 계기가 혹시 있을까요? 이번 IREX는 저희가 세계 속 좌표를 확인하는 무대입니다. 일본 및 선진 시장에서 인간 친화적 정보 전달 로봇의 반응을 검증하고 수출 파트너와 현장 POC 기회를 만들겠습니다. 문화권에 따라 사람 로봇 상호작용이 어떻게 달라지는지 데이터를 통해 배우고 그 인사이트를 제품에 즉시 반영할 계획입니다. このロボットを、今までは韓国の国内だけで、提供していましたが、今回、世界進出を目指すために、この日本東京で行われる、IREX2025 に参加して、そこからマーケットを拡大して、そして海外ではこの環境がどう違うのか、どんなデータを、これを比較して、何が違うのか、どういう部分が、特徴なのか、何が、韓国と違うのか、それを、検証するために、それを比較して、そのデータの量を増やすという目標を、持ちながら、IREXに参加することになりました。이번 전시회에서 출품하는 제품이 어떤 건지, 아니면 서비스라든지 설명해 주시면 감사하겠습니다. 이번에 저희가 선보이는 제품은 ND01, ND31이라는 로봇이고요. 이 로봇들은 음성인식 AI와 지도 기반 자율주행을 탑재한 안내 로봇입니다. 카메라 분석으로 방문 패턴을 집계하고 시설, 지역 정보를 다국어로 제공합니다. 15개국 정도 제공을 합니다. この会社が今回の IREX2025 に出品する製品は ND01 と ND31 というロボット、キオスクロボットで、このキオスク端末はもともと固定の限られた地域で固定されたキオスクが多いんですが、この会社はこの動く、もう自らのこの動く、こういう移動ができるロボット、キオスク端末を開発して、このキオスク端末には、ユーザーの音声を認識して、そしてその AI によってそれを、分析するか、そしてその周りに何があるのか、そしてユーザーに、何を伝えればいいのか、どんな情報が欲しいのか、それを、考えて情報を伝えるロボットです。カメラでユーザーの顔を認識して、そして
周りのデータを応用して、それに似合うガイドができるという機能を持つロボットでございます. 한국 로봇 산업협회 파빌리온에서 공동관에서 참가를 해가지고 일본 현지에서 기대하고 싶은 것은 혹시 있으신지? 한국 로봇 산업협회 공동관은 되게 신뢰 있는 레퍼런스 무대입니다. 바이어와 SI 운영사를 한 자리에서 만날 수 있고 POC를 MOU로 빠르게 이어질 수 있는 저희에겐 최고의 기회입니다. 저희는 다국어 CMS 원격 관제 역량을 근거로 현지 운영 가능성을 즉시 보여드리겠습니다. 전시 기간에는 데모 중심 미팅으로 구체적인 도입 시나리오를 확정하겠습니다. この企業が、なぜ、韓国ロボット産業協会のパビリオンに、これを通じて、参加するのかというと、この協会は、その産業協会は信頼のある、グループ、政府機関で、この他国の、海外に、正しい、そしてこの新たなレファランスを、見つけるというステージを提供する団体なので、この協会の支援を受けて、世界につながるという、チャンスをもらうことができる。そして、その技術の、海外でもそれが技術が、運用ができる。そして、どんな能力を持つのか、それを、その場の皆さんに、見せることができるという、それを考えながら、このパビリオンに参加することになりました. 이번에 ILS가 종료한 다음에는 어떤 계획이 있는지 알고 싶습니다. ILEX 이후에는 하드웨어와 소프트웨어를 동시에 업그레이드를 진행하려고 합니다. 배터리와 내구 환경, 적응성을 높이고 음성, 시각, 멀티모달 이해를 또 자가 충전, 자가 복귀, 운영 대시보드 고도화를 통해 실사용 품질을 끌어올리겠습니다. 글로벌 수준에 더 가까이 갈 거고 나아가 글로벌을 이끌어가는 선도 기업으로 도약하겠습니다. この会社が M プラットがこの ILS2025 が終わった後には何をするのかというと、この展示会から、受け入れた展示会から獲得したその経験と、そしてフィードバックを、受けてそのハードウェアとソフトウェアのアップグレード、そして、このバッテリーとかその周りの環境にどう適用するのか、それを、交渉する。それをもっとうまくする。そういうアップグレードアップデートを行う予定で、そして自らそのロボットが、もっとうまく、充電器に、復帰して、そしてその機能を、もっと活かす。そしてそれを通じてグローバルに、もっと近く、そしてもっと競争力を高める、そういう目標があると言っております。今回のインタビューはここで、終えて、最後に、気合を入れて、その応援のための気合で、終えると思います。ILS2025 엠플렛 화이팅!